บ่คิดบ่ฝัน ปิดฤดูกาลของอลังการโชว์นั้น บอสณุจะมาดูแลเทคแคร์น้องธิดาลาวด้วยตนเอง เกิดเหตุบ่คาดฝันก่อนที่จะขึ้นฮ้องเพลง แต่ว่าไมค์เปิดบ่ได้ อึกกระทึกครึกโครม ต้องได้แล่นเอาไมค์มาส่งให้ธิดาลาว สบายดี FC แฟนคลับ มาพบมาพ้อกันเป็นคลิปแรกเนาะ ขอยกย้ายซ้ายสวยออกจากเวียกเรื่องคนติดท็อกติดถ้ำ มาทำข่าวข่าวเกี่ยวกับหมอลำเช่นเก่าเช่นเคยก็แล้วกันท่านผู้ชมเนาะ พบพ้อกันคลิปนี้ก็มีเรื่องราวดีๆ ที่อยากจะมานำเสนอให้บรรดา FC แฟนคลับน้องธิดาลาวได้ฮับได้ฮู้ถึงเรื่องราวงานฮับเชิญปิดฤดูกาลครั้งที่สองของชีวิตเนาะ ครั้งที่หนึ่งก็คือเพชรลำเพลินเชิญไปแล้ว มาครั้งนี้ก็เป็นอลังการโชว์ ซึ่งก็พวกเฮาก็ฮู้แล้วแหละ พ่อผู้แม่เพิ่นก็พาลูกสาวเดินทางไปตั้งแต่บ่ายๆ พุ้นละ ไปฮอดหน้าเวทีเพิ่นกับยายรุ่น เพิ่นก็ไปเลาะซื้อหั่นซื้อนี่ เลาะเบิ่งสภาพหน้าเวทีได้ว่ามันเป็นแนวใด ว่ามันคักหรือบ่เนาะ วงใหญ่ๆ เขาเฮ็ดกันแนวใด เพิ่นก็ไปลิ้นไปเลาะสังเกตเบิ่งว่าซั่นเด้ หลังจากนั้นก็กลับมาแต่งเนื้อแต่งตัวก็ใส่ชุดลาว แต่ว่าชุดนี้น่าจะเป็นชุดใหม่ ซึ่งเป็นครั้งแรกที่ข้อยเห็น ถามว่างามบ่ สดสวยงดงาม งามพอๆ กันกับชุดที่ไปออกรายการซูเปอร์เท็น แต่ว่าถามข้อยมักชุดใด ข้อยมักตัวรายการซูเปอร์เท็นหลายกว่าชุดนั้น คือว่าคัก แต่ว่าชุดเมื่อคืนนี่ก็ละมุนไปกับตัวสีสันกับสีผิวคล้ายๆ กันเนาะ แล้วสิ่งที่บ่คาดคิดบ่คาดฝันนั่นก็คือบอสณุ เพิ่นได้มาเทคแคร์ดูแลทีมงานศรีวิไล เทคแคร์ดูแล แล้วก็มากำชับให้กับโฆษกพงษ์ลำเพลิน ดูแลน้องธิดาลาวอยู่เทิงเวทีด้วยท่านผู้ชมเอ้ย และก่อนจะขึ้น ทั้งบอสณุก็มาเทคแคร์ มาโอ้มาลม พยายามพูดจาโอ้ลมพูดคุยกับน้องธิดาลาวอยู่ตลอดเด้ อยู่ตลอดแบบเป็นกันเองเลยนะ พยายามกวกแขน พยายามซูนแขน โอ้ลมกัน พยายามก้มลงไปลม เพื่อบ่เฮ็ดให้น้องธิดาลาวเขินนะท่านผู้ชมนะ บ่คิดบ่ฝัน เพิ่นมาวงสอง เพิ่นก็มีลูกๆ เต้าๆ หลายคนอยู่ ลูกหลานหลายคน แต่ว่าเพิ่นมายืนเทคแคร์ส่งน้องธิดาลาวขึ้นเวทีด้วยตนเอง ป๊าดโธ่ ซุมเจ้าเอ้ย ถือว่าเรื่องมหัศจรรย์สำหรับข้อยหลาย นั่นแสดงว่าที่ผ่านมาอาจจะมีลุงใหญ่ที่ฮักที่หอมน้องธิดาลาว ก็จะมีทั้งบอสณุ บอสนก แต่ที่ผ่านมาเขาเจ้าก็บ่ได้แสดงออกขนาดนั้น นี่คือเป็นครั้งแรกที่เห็นบอสณุแสดงออก จนเฮ็ดให้น้องธิดาลาวสามารถยืนอยู่บนเวทีอลังการโชว์ได้ด้วยความมั่นอกมั่นใจท่านผู้ชม หลังจากนั้นก่อนจะขึ้นเวทีน้องธิดาลาวก็ก้มนะ ก้มลงนบ ขอคำอวยพรจากบอสณุ ซึ่งเป็นหัวหน้าทีมงานผู้บริหารใหญ่ขององค์กรนี้ เหตุการณ์จะเป็นแนวใด ให้ทุกคนไปชมคลิปนี้นำกันเลย รอขึ้นเวทีครับพี่น้องครับ ขอบคุณบอสณุ ขอบคุณกำนันแพร แล้วก็โดยเฉพาะพิธีกรสุดหล่อของเรานะ ขอบคุณมากเลย ขอบคุณคุณลุงชัยพร คุณลุงพนม แล้วก็คุณลุงสมด้วยนะครับ ครับ คิดยังไงพ่อ ทุกคน เห็นบ่ หลังจากกราบบอสนุ แล้วก็ขึ้นเวที กำลังขึ้นขั้นไดไปสองก้าว ยังไคว่าน้องธิดาลาวไหวพริบดี คันคนบ่ไหวพริบดีแล้วไปยืนอยู่ข้างเวทีแล้วฮอดวรรคสิฮ้องแล้ว จึงสิมาเปิดไมค์แล้วฮ้อง ดับ หมุนอุ้ยปุ้ย ยังไคว่า อันนั้นได้ท่านผู้ชม น้องธิดาลาวฮู้สึกโตว่าไมค์เปิดบ่ได้ ไมค์บ่ติดตั้งแต่บันไดขั้นที่สอง แล้วเพลงกะเสพไปแล้ว ผ่านไปวรรคหนึ่งแล้วได้ ความจริงมันคงจะขึ้นเสียงเพลงแล้วได้ มันคงจะขึ้นเสียงเพลงแล้ว หลังจากนั้นน้องพยายามขึ้นไปยืนอยู่ข้างเวที พ่อภูก็คงจะเอิ้นใส่ตลกผู้ที่ประจำอยู่ที่หน้าเวทีบ่ หรือว่าตลกคนนั้นก็ไหวพริบดีนะ ไหวพริบดีดี ฮอดวรรคแล้วธิดาลาวบ่ฮ้อง ลาวก็คือสิแม่นเงือกซ้ายเงือกขวาแหละ คือสิแม่นเห็นธิดาลาวกับพ่อภูอ่อนอวยกันอยู่ แล่นมาเอาไมค์โตของลาวใช้หั่นมาเปลี่ยนให้น้องธิดาลาว แล้วยังไคว่าโชคดี นักดนตรีก็ไหวพริบดี สมัยก่อนนี่นักดนตรีนี่พวกเจ้าฮู้บ่ คันเพลงกายไปก็สิกายไป หรือว่าสั่งหยุดเลย แต่ว่านักดนตรีทุกมื้อนี่เก่งหลาย คันกายวรรคนั่นไปฮอดจุดเริ่มต้นเขาบ่ฮ้องแล้ว เขาก็วนเสพแต่ขึ้นมาใหม่ อันนี้ขอชมเชยนักดนตรีคือเก่งหลาย นักดนตรีทุกมื้อนี้เนาะท่านผู้ชมเนาะ อันนี้เหตุการณ์ที่มันเกิดขึ้นก่อนที่จะออกสู่หน้าเวที เอามาฝากเอามาต้อนกันส่ำนี้ เดี๋ยวคลิปต่อไปอาจจะเป็นคลิปเรื่องราวที่น้องธิดาลาวออกไปแสดงแสดง มีคนสนใจขนาดใด ได้ฮ้องจักเพลง แล้วคล้องมาลัยเป็นแนวใด เตะตาเตะใจท่านผู้ชมทั้งหลายหรือบ่ ก็ต้องเอาไว้ในคลิปหน้า ท่านผู้ชมฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นแนวใดต่อเหตุการณ์มื้อวานนี้ ก็สามารถคอมเมนต์มาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี